พ่อแม่พี่น้อง ทักทายสู่ผู้สู่คนเด้อค่ะ ทักทายพี่น้องยามมื้อแลงเนาะค่ะเนาะ กินข้าวแลงข้าวงายกันไปเนาะค่ะพี่น้อง ทักทายพี่น้องป้องปายเนาะค่ะเด้อ มาเด้อ มากินข้าวแลงกับยายพาดาจ้าพี่น้อง ยำปูม้าเนาะค่ะเนาะ วุ้นเส้นค่ะ เป็นถาดเลยค่ะพี่น้อง เป็นถาดเลยเนาะจ้าเนาะ ก่อนอื่นยายพาดาก็ฝากช่องเลยเด้อจ้า ฝากกดไลค์กดแชร์เนาะค่ะเนาะ กดติดตาม กดรูปกระดิ่งเพื่อสิบ่พลาดคลิปต่อไปเนาะค่ะพี่น้อง ขอบคุณมากมาย ขอบคุณทุกกำลังแรงใจเด้อค่ะพี่น้อง อย่าลืมกดรูปกระดิ่งเด้อค่ะเด้อพี่น้อง กิ้งกิ้ง เพื่อยายพาดาสิได้เฮ็ดคลิปใหม่ๆลงไป สิบ่ได้พลาดคลิปใหม่ๆของยายพาดาเนาะค่ะเนาะพี่น้อง ก่อนอื่นนั่นกะนำเสนอผักเนาะค่ะเนาะ ผักเคียงเคียง แล้วก็มีบักพริก พริกหวานเนาะค่ะเนาะ กะหอมหวานค่ะพี่น้อง แครอท สลัด สลัดมีสองสีสามสีเพิ่นเด้อค่ะ สีม่วงนี่ก็มีเนาะค่ะ สลัดคือกันเนาะค่ะเนาะ แล้วก็อันนี้ ปูสดสดค่ะพี่น้อง กินแซ่บหลายจนบ่ปากบ่เว้าติพี่น้อง ยายพาดา แซ่บแซ่บค่ะพี่น้องเด้อ กินปูต้องระวังเนาะค่ะเนาะ เป็นน้ำๆ นะคะ สิปาก แซ่บแซ่บค่ะพี่น้อง เป็นกะละมังเป็นถาดเลยค่ะพี่น้อง มาเด้อพี่น้องเอ้ย ผู้ใดหิว รอบแลงรอบดึกค่ะ ผักสะเดา ปู เนื้อสดๆ เด้งๆ เนาะ เนื้อหลายๆ ค่ะพี่น้อง หอม แซ่บๆ ค่ะพี่น้อง มาเด้อ มาเด้อค่ะเด้อ มากินนำกัน ปูคาแข้วแล้วค่ะบัดนี้ แซ่บคักพี่น้อง ทั้งเผ็ดทั้งแซ่บค่ะ ผักสะเดา แซ่บคักพี่น้อง มาเด้อพี่น้องเอ้ย มาเด้อค่ะ แซ่บหลายพี่น้อง แซ่บบ่กินบ่ปากบ่บอกเนาะ กินน้ำเฮลซ์บลูบอยจ้ะ กินเบียร์ขวดเดียวก็สิบ่หมดแล้วนี่ โอ้ย พู้นนะ พี่น้อง เบิ่งนะ ก้ามปูค่ะ สะเดา ขม ขมตายบ่เอาเรื่อง โอเคเนาะค่ะพี่น้อง อันพาดาพาแซ่บก็ขอจบคลิปไปเพียงเท่านี้เนาะค่ะเนาะ ก็ฝากกดไลค์กดแชร์เด้อจ้าเด้อ ฝากกดไลค์กดแชร์กดติดตาม กดรูปกระดิ่งเพื่อสิบ่พลาดคลิปต่อไปเนาะค่ะเนาะ ขอบคุณมากมาย ขอบคุณทุกกำลังแรงใจเด้อ พ้อกันคลิปหน้าค่ะ สวัสดีค่ะ